가르쳐가지고 그런 생활이 뜻이 서고 공부도 좀 그런 뜻인데서 고야 공부를 가서 되면서 너무 보고 싶은데 이런 사이는 বাবা সন্ধ্যাবেলা হয়ে দিচ্ছে এতক্ষণ বসেই ছিল। এই ঘোরা 전달을 시켜보내겠는데 이나